인생이라는 거친 들판을 홀로 걷다 보면 발끝을 찌르고 살을 파고드는 날카로운 가시들을 수없이 만나게 된다. 사람들은 그 고통스러운 가시를 피하려 발버둥 치거나 자기를 찌른 세상을 원망하며 평생을 허비하곤 한다. 하지만 부처의 눈으로 바라본 세상은 우리가 그토록 밀쳐내려 했던 그 아픈 가시가 사실은 향기로운 지혜의 꽃으로 피어나기 위한 가장 귀한 씨앗이었음을 증명한다. 뜨거운 불길이 무딘 쇠를 단단하고 날카로운 검으로 만들 듯 가슴을 까맣게 태우는 괴로움이라는 불길은 어리석음의 두꺼운 껍질을 태우고 눈부신 영혼의 알맹이를 드러내게 하는 하늘의 손길이다. 어둠이 깊고 짙을수록 새벽녘의 별이 더욱 또렷하고 선명하게 빛나듯이 고통의 눈물로 젖은 눈동자만이 비로소 세상을 투명하게 비추는 맑은 거울이 될 수 있다. 우리가 그토록 지워버리고 싶어 했던 마음의 상처는 사실 영혼이라는 보석을 정교하게 깎아내는 날카로운 칼날과 같아서 그 상처가 깊으면 깊을수록 깨달음의 광채는 더욱 찬란하게 사방으로 뿜어져 나온다. 진흙탕 속에서 가장 고결한 연꽃이 피어나듯 지독한 삶의 소용돌이는 우리를 침몰시키는 거친 파도가 아니라 진정한 평화의 항구로 데려다주는 자비로운 바람이다. 캄캄한 밤하늘에 흩뿌려진 별들이 제 몸을 태워 어둠을 밝히듯 삶의 무게에 짓눌려 터져나오는 탄식은 사실 잠들어 있던 영혼의 깊은 잠을 깨우는 우렁찬 천둥소리와 다름없다. 벼랑 끝에 몰린 절박함은 추락의 징조가 아니라 그동안 잊고 있었던 지혜의 날개를 넓게 펼치게 만드는 마지막 기회다. 사람들은 흔히 고통이 없는 평온한 상태만을 행복이라 부르지만 거친 파도를 겪어보지 않은 뱃사공이 바다의 깊이를 결코 알 수 없듯이 번민의 숲을 지나오지 않은 마음은 진정한 평화의 무게를 견뎌낼 수 없다. 가슴 속에 깊이 박힌 못을 빼내려 애쓰기보다 그 못이 박힌 자리를 통해 새어나오는 내면의 빛을 고요히 바라보아야 한다. 그 빛은 세상 그 무엇으로도 가릴 수 없는 영원한 생명의 숨결이며 모든 분별이 끊어진 자리에서 만나는 성스러운 침묵이다. 우리는 평생 밖에서 구원을 찾아 헤매지만 사실 우리를 구원할 유일한 열쇠는 지금 당장 우리를 괴롭히는 그 아픈 현실 속에 숨겨져 있다. 고통이라는 거친 껍질을 벗겨내면 그 안에는 단 한 번도 오염된 적 없는 순수한 본래의 모습이 찬란하게 기다리고 있다. 이것은 마치 겨울의 매서운 추위가 봄날의 흐드러진 꽃잔치를 준비하는 과정인 것과 같다. 사람들은 흔히 고통이 외부의 누군가나 거친 환경으로부터 날아와 가슴에 꽂히는 화살이라고 믿는다. 그러나 그 화살을 깎고 나를 세워 자기 가슴을 겨냥하게 만든 장본인은 다름 아닌 자기 내면의 들끓는 욕망이다. 목마른 사슴이 아른거리는 아지랑이를 시원한 강물로 착각하여 끝없이 달리다 지쳐 쓰러지듯 인간은 실체도 없는 나라는 허상을 가꾸고 지키기 위해 스스로 괴로움이라는 감옥을 짓고 그 안에 갇혀 신음한다. 밖으로 향한 시선은 언제나 남과 비교하며 스스로를 갉아먹는 차가운 칼날이 되고 어제의 후회와 내일의 불안은 발목을 붙잡는 무거운 모래주머니가 되어 한 걸음도 앞으로 나가지 못하게 만든다. 하지만 부처의 눈으로 바라본 고통의 정체는 전혀 다르다. 그것은 우리를 무너뜨리려는 적군이 아니라 오히려 잠든 영혼의 뺨을 때려 깨우는 준엄한 스승의 손길이다. 캄캄한 밤길을 걸을 때 발에 채이는 돌덩이가 원망스럽지만
날이 밝아보면 그 돌덩이는 낭떠러지로 떨어지지 않게 막아주던 자비로운 울타리였음을 알게 된다. 이처럼 우리를 괴롭히는 온갖 잡념과 슬픔은 마음이라는 밭을 갈아엎는 날카로운 보습이다. 거친 흙이 뒤집히고 뿌리가 잘려나가는 아픔을 겪어야만 비로소 지혜의 씨앗이 대지의 품에 안겨 싹을 틔울 수 있기 때문이다. 번민이라는 이름이 먹구름이 짙게 들이올 때 사람들은 비에 젖을 것을 걱정하며 몸을 움츠리지만 지혜로운 이는 그 비가 가물었던 마음의 대지를 적셔 깨달음이라는 생명의 싹을 틔울 것임을 미리 알고 고요히 미소 짓는다. 진정한 평온은 시끄러운 세상을 떠나 깊은 산속으로 숨어드는 데 있지 않다. 오히려 시끄러운 장터 한복판에서 나를 찌르는 사람들이 말씨와 눈빛 속에서 그 모든 것이 한낱 물거품과 같음을 꿰뚫어보는 찰나에 찾아온다. 거울은 더러운 오물이 비친다고 해서 더러워지지 않으며 맑은 허공은 검은 연기가 지나간다고 해서 시커멓게 물들지 않는다. 우리 마음 또한 본래 그와 같아서 아무리 지독한 삶이 고통이 몰아쳐도 그 본질은 결코 훼손되거나 더럽혀지지 않는 불멸의 청정함을 간직하고 있다. 다만 그 청정함을 가리고 있는 무지의 안개를 걷어내는 과정이 고통스럽게 느껴질 뿐이다. 쇠붙이가 뜨거운 용광로를 거쳐야 불순물이 빠지고 순수한 금이 되듯 인간의 영혼 또한 번뇌라는 뜨거운 불길 속에서 비로소 완성된 존재로 거듭난다. 그러므로 지금 길을 잃은 영혼을 아프게 하는 그 모든 상황은 파괴를 위한 재앙이 아니라 내면에 숨겨진 신성한 빛을 끌어내기 위한 우주의 거대한 축복이다. 우리가 매일 마주하는 지루한 일상과 숨막히는 삶의 소용돌이는 사실 거대한 진리의 바다로 흘러가기 위해 반드시 건너야 할 징검다리와 같다. 사람들은 흔히 고요한 숲속이나 멀리 떨어진 사찰에만 거룩한 진리가 숨어 있다고 믿으며 발바닥이 부르트도록 길을 찾아 헤맨다. 하지만 참된 깨달음의 열매는 화려한 꽃밭이 아니라 바로 우리가 발을 딛고 서 있는 질척이는 삶의 진흙탕 속에서만 그 향기를 잉태한다. 나를 속이고 떠나간 사람, 가슴에 대못을 박은 자식, 혹은 뜻대로 풀리지 않아 속을 태우는 온갖 일들은 나를 무너뜨리려는 재앙이 아니라 내 안에 잠들어 있던 부처의 씨앗을 흔들어 깨우는 강렬한 종소리다. 쇠의 녹이 슬어 결국 그 쇠를 갉아먹듯이 마음속에 깃든 미움과 원망은 결국 나를 병들게 하지만 그 녹을 닦아내는 과정에서 쇠는 비로소 거울처럼 맑은 빛을 되찾게 된다. 우리는 살면서 만나는 모든 고난을 치워야 할 쓰레기라고 여기지만 농부에게 거름이 가장 귀한 자산이듯 지혜로운 이에게는 가슴을, 애인은 슬픔이야말로 영혼의 밭을 기름지게 만드는 최고의 거름이 된다. 거친 파도가 바위와 부딪혀 하얀 포말로 부서질 때 비로소 바다의 생명력이 증명되듯이 우리의 삶 또한 거친 운명과 충돌하며 흩어지는 그 아픈 순간에 참된 생명의 빛을 가장 눈부시게 뿜어낸다 등 뒤에서 불어오는 찬바람은 나를 춥게 하려는 시련이 아니라 목적지를 향해 더 빨리 나아가라고 등을 떠미는 자비의 손길이다. 눈앞을 가로막은 거대한 절벽은 앞길을 막는 장애물이 아니라 더 넓은 세상을 보기 위해 딛고 올라서야 할 천연의 계단이다. 지금 이 순간 나를 괴롭히는 그 사람과 그 상황이 없었다면 우리는 결코 자신을 돌아보거나 삶의 참된 의미를 고민하지 않았을 것이다. 그러므로 나를 아프게 하는 모든 인연은 사실 거룩한 부처가 보낸
변장한 사자이며 나를 단련시키기 위해 찾아온 엄격한 가르침이다. 세상의 모든 번민은 결코 버려야 할 독이 아니라 잘 달여서 마시면 눈을 뜨게 하는 신비로운 약이 된다. 우리는 이 약의 쓴맛에 눈을 찌푸리지만 그 쓴맛이 지나간 자리에 비로소 영원한 평화의 단맛이 고여온다. 모든 괴로움의 뿌리를 깊이 파고 들어가 보면 그곳에는 언제나 변치 않는 사랑의 샘물이 솟아나고 있음을 발견하게 된다. 세상이라는 거대한 바다 위에 떠있는 작은 조각배처럼 우리의 마음은 끊임없이 밀려오는 운명의 파도에 흔들리며 위태로운 항해를 이어간다. 때로는 집채만한 집착의 파도가 덮쳐와 모든 것을 삼킬 듯 위협하지만 그 파도가 높을수록 배는 더 높은 곳에서 광활한 수평선을 바라볼 기회를 얻는다. 만약 바다가 호수처럼 늘 잔잔하기만 하다면 뱃사공은 결코 거친 물살을 헤쳐나가는 강인한 근육과 파도의 결을 읽는 밝은 눈을 가질 수 없을 것이다. 이처럼 우리를 잠 못 들게 하는 불안과 초조함은 영혼의 게으름을 꾸짖는 날카로운 회초리이자 더 높은 차원의 평화로 도약하게 만드는 강력한 디딤돌이다. 사람들은 자기 마음속에 피어오르는 부정적인 감정들을 원수 대하듯 밀어내려 애쓰지만 사실 그것들은 내면의 어둠을 밝히기 위해 스스로 피워 올린 신호탄과 같다. 어둠이 있기에 빛의 소중함을 알 듯 절망의 밑바닥을 경험해 본 사람만이 비로소 희망이라는 단어의 참된 무게를 온몸으로 느낄 수 있다. 가슴을 옥죄는 슬픔의 올가미를 억지로 풀려 하기보다 그 올가미가 사실은 나를 본질로 단단히 묶어주는 자비의 밧줄이었음을 깨닫는 순간 모든 구속은 눈 녹듯 사라지고 진정한 자유가 찾아온다. 우리는 흔히 무언가를 얻어야만 행복할 것이라 믿으며 평생을 밖으로만 달리지만 사실 진정한 풍요는 집착의 손을 힘껏 펼쳐 쥐고 있던 것을 내려놓을 때 비로소 시작된다. 텅 빈 손 안에 온 우주의 기운이 가득 차오르듯 번민으로 가득 찼던 머릿속이 비워질 때 비로소 우주의 지혜가 소리 없이 내려앉는다. 이것은 마치 먹구름이 제 몸을 터뜨려 비를 내림으로써 대지를 적시고 스스로는 맑은 허공으로 돌아가는 것과 같다. 고통은 결코 우리를 파괴하지 못한다. 다만 우리를 둘러싸고 있던 거짓된 껍데기들을 사정없이 깨뜨려 버릴 뿐이다. 그 껍데기가 부서진 자리마다 영원한 생명의 싹이 돋아나고 비바람에 씻겨나간 상처 위로 지혜의 햇살이 따스하게 내리쬐는다. 지금 나를 힘들게 하는 그 일은 사실 나를 가장 아름답게 꽃 피우기 위한 우주의 정교한 설계이며 그 갓이 돋친 현실은 향기로운 진리의 꽃을 피워내기 위한 가장 비옥한 토양이다. 세월의 물결에 몸을 맡긴 채 속절없이 떠내려가는 무력한 존재처럼 보이지만 사실 인간의 내면에는 그 거친 강물을 거슬러 올라갈 수 있는 강인한 생명력이 숨어 있다. 사람들은 눈앞의 이익이 사라지면, 마음을 다쳐 통곡하고 뜻밖의 행운이 찾아오면 기쁨에 취해 춤을 추지만 그 모든 흔들림은 결국 찰나의 꿈결에서 일어나는 허망한 그림자 놀이에 불과하다. 거울에 비친 꽃이 아름답다고 해서 그 꽃의 실제 향기가 있는 것이 아니며 물속의 달이 밝다고 해서 그 물이 달을 소유한 것이 아니다. 이와 같이 삶에서 겪는 온갖 기쁨과 슬픔은 마음이라는 거울 위에 잠시 나타났다. 사라지는 환영일 뿐 마음 그 자체의 본바탕을 단 한치도 변화시키지 못한다.
우리는 평생 남보다 더 나은 사람이 되기 위해 스스로를 채찍질하며 살아가지만 사실 이미 각자의 내면에는 닦을 필요조차 없는 완벽한 빛이 깃들어 있다. 단지 그 빛을 가로막고 있는 집착의 먼지가 너무 두꺼워 보이지 않을 뿐이다. 번뇌라고 부르는 그 고통스러운 생각들은 사실 그 먼지를 닦아내기 위해 사용되는 거친 수건과 같다. 수건이 거칠고 투박할수록 거울에 눌어붙은 단단한 때를 더 잘 벗겨낼 수 있듯이 삶의 시련이 가혹할수록 영혼의 거울은 더욱 투명하게 닦여 본래의 얼굴을 드러낸다. 사람들은 고통을 피해 도망치려 하지만 도망치는 곳마다 고통은 그림자처럼 따라붙어 발목을 잡는다. 그러나 용기 있게 멈춰서서 그 고통의 눈을 똑바로 응시하는 순간 무시무시했던 괴물은 어느덧 온화한 미소를 짓는 진리의 안내자로 변모한다. 이것은 마치 독을 가진 뱀이 약초꾼의 손에 잡히면 사람을 살리는 진귀한 약으로 쓰이는 것과 같다. 우리의 가슴을 짓누르는 무거운 책임감과 외로움은 사실 영혼이 더 깊은 곳으로 내려가 진정한 평화를 건져 올릴 수 있도록 돕는 무거운 추가 되어준다. 깊은 바다로 내려가기 위해서는 몸에 무거운 추를 달아야 하듯이 고통의 무게가 무거울수록 우리는 얕은 욕망의 수면을 벗어나 진리의 심연으로 깊숙이 들어갈 수 있다. 번뇌는 결코 깨달음을 방해하는 적이 아니다. 오히려 번뇌가 끊임없이 일어나기에 우리는 쉬지 않고 깨어있음을 유지할 수 있으며 그 소란스러운 생각들의 틈바구니에서 비로소 절대적인 고요의 맛을 알아차리게 된다. 가을이 되어 잎이 지는 것은 나무가 죽는 것이 아니라 다음 해의 무성한 숲을 위해 제 몸을 내어주는 자비로운 순환이듯 우리의 낡은 자아가 시련 속에 무너져 내리는 것은 참된 나로 다시 태어나기 위한 거룩한 진통이다. 세상은 끊임없이 요동치는 그림자의 춤과 같아서 그 움직임에 눈을 빼앗기는 순간 영혼은 갈 길을 잃고 끝없는 방황의 늪으로 빠져든다. 사람들은 저녁 노을이 아름답다며 손을 뻗지만 노을은 붙잡히지 않고 시냇물이 맑다며 바구니에 담으려 하지만 물은 그물 사이로 비정하게 빠져나갈 뿐이다. 이와 같이 우리가 내 것이라고 믿으며 움켜쥐려 했던 명예와 재산, 심지어 사랑하는 이의 체온조차 사실은 찰나에 머물다. 흩어지는 안개와 다름없다. 부처가 전하는 진실은 이 허망함을 슬퍼하라는 것이 아니라 오히려 그 허망함이야말로 우리를 진정한 자유로 안내하는 눈부신 통로라는 사실을 깨우쳐준다. 가슴 속의 응어리진 한과 슬픔은 영혼을 갉아먹는 독극물이 아니라 겹겹이 쌓인 아집의 벽을 허무는 강력한 파괴장치다. 벽이 무너져 내려야만 비로소 가로막혀 있던 무한한 우주의 빛이 내면으로 쏟아져 들어올 수 있기 때문이다. 사람들은 평생 마음의 평안을 얻기 위해 안락한 환경을 찾아 헤매지만 진짜 평안은 폭풍우가 몰아치는 바다 한복판에서도 중심을 잃지 않는 뿌리 깊은 나무와 같은 마음에서 솟아난다. 나를 비난하는 타인의 거친 목소리는 나를 넘어뜨리려는 공격이 아니라 내가 얼마나 견고한 평화를 간직하고 있는지 시험하는 하늘의 저울이다. 그 저울 위에서 흔들리지 않을 때 비로소 인간은 환경의 노예가 아닌 삶의 진정한 주인으로 우뚝 서게 된다. 번뇌는 마치 검은 구름과 같아서 잠시 태양을 가릴 수는 있지만 태양의 본질을 결코 변화시키지는 못한다. 오히려 구름이 비를 뿌려 대지의 먼지를 씻어내듯 마음의 괴로움은 욕심으로 가득 찼던 시야를
깨끗이 닦아 세상을 잇는, 그대로 보게 하는 맑은 세제가 된다. 진흙을 먹고 자란 연꽃이 그 진흙의 냄새를 전혀 풍기지 않고 고결한 향기를 내뿜듯 삶의 온갖 비루한 고통을 자양분 삼아 피어난 깨달음은 세상 그 무엇보다 단단하고 아름답다. 우리는 지금껏 고통을 제거해야 할 암세포처럼 여겨왔으나 사실 고통은 영원히 병을 고치기 위해 찾아온 엄한 의사와 같다. 의사의 칼날이 살을 찢는 순간은 고통스럽지만 그 끝에는 새로운 생명이 기다리고 있듯이 현실의 아픔을 피하지 않고 정면으로 마주할 때 비로소 모든 번뇌는 황금빛 지혜로 탈바꿈한다. 이것은 마치 땅속에 묻힌 검은 탄소가 엄청난 압력과 열기를 견뎌내어 눈부신 다이아몬드로 다시 태어나는 과정과 같다. 우리의 삶 또한 시련이라는 거대한 압력을 통과하며 비로소 부서지지 않는 금강의 마음을 완성해 나가는 것이다. 인간이 겪는 모든 괴로움은 사실 그 자체로 깨달음이라는 열매를 맺기 위한 유일한 뿌리다. 뿌리가 땅속의 어둡고 축축한 흙을 깊숙이 파고들어야만 꽃이 하늘을 향해 고개를 들 수 있듯이 마음의 고통은 영원히 진리의 하늘로 뻗어나가게 하는 보이지 않는 힘이다. 사람들은 번뇌를 없애야만 평화가 온다고 믿으며 일생을 마음이 전쟁터에서 보내지만 사실 번뇌와 평화는 손등과 손바닥처럼 결코 뗄 수 없는 하나의 몸이다. 얼음이 녹으면 물이 되듯 꽁꽁 얼어붙은 미움과 욕심의 마음이 지혜의 햇살 아래 녹아내리면 그것이 바로 자비의 강물이 되어 흐른다. 고통의 숲을 벗어나려 애쓰는 발걸음은 오히려 더 깊은 숲으로 길을 잃게 만들 뿐이지만 그 자리에 멈춰서서 아픔의 질감을 고요히 만져보는 순간 숲은 어느새 탁 트인 평원으로 바뀐다. 세상은 끊임없이 좋은 것과 나쁜 것을 나누어 가지려 하지만 부처의 시선은 그 둘을 가르지 않는 완전한 통찰에 머문다. 비가 오지 않으면 가뭄의 대지가 타들어가고 비가 너무 많이 오면 홍수의 터전이 휩쓸려 가듯 감정의 파고 또한 너무 지나치지도 모자라지도 않게 우리를 일깨우는 천연의 경고등이다. 등불이 자신을 태워 주변을 밝히듯 번민이라는 불꽃은 나라는 고집을 태워 없애고 타인을 향한 따뜻한 이해의 불빛을 남긴다. 고통은 우리를 찌르는 가시가 아니라 오히려 진짜와 가짜를 구별하게 만드는 예리한 시험지다. 고통이라는 걸음이 없으면 깨달음이라는 꽃은 결코 향기를 가질 수 없으며 시련이라는 바람이 불지 않으면 영혼은 단단한 알곡을 맺지 못한 채 텅 빈 쭉정이로 남게 된다. 지금 가슴 속에 휘몰아치는 그 지독한 고독은 사실 온 우주와 연결되기 위해 거쳐야 하는 신성한 침묵의 시간이다. 소란스러운 세상을 뒤로하고 내면의 깊은 심연으로 침잠할 때 그곳에는 생사라는 파도에도 결코 젖지 않는 불멸의 평안이 기다리고 있다. 이것은 마치 밤하늘이 어두울수록 별이 더 찬란하게 빛나는 것과 같으며 고통이 깊을수록 그 뒤에 숨겨진 해탈의 기쁨은 더욱 진하고 감미롭다. 파도가 아무리 거칠게 일어도 바다의 깊은 속살은 늘 고요하듯 마음의 표면에서 일어나는 온갖 소동들은 사실 깊은 평화를 향해 나아가는 필연적인 몸짓이다. 마음의 바다에서 끊임없이 일렁이는 집착의 파도는 그것을 억지로 누르려 할수록 더욱 거세게 요동치며 인생이라는 배를 뒤흔든다. 사람들은 이 파도가 잦아들기만을 기다리며 평생을 해변에서 서성이지만
지혜로운 이는 그 파도의 힘을 이용하여 대양의 한복판으로 나아가는 법을 배운다. 파도가 곧 물이듯이 우리를 괴롭히는 들끓는 욕심과 서글픈 후회, 또한 본질을 파고들면 평온한 지혜의 바다와 한 몸이다. 거친 불길이 닥치는 대로 숲을 태우면 재앙이 되지만 그 불을 아궁이 속에 가두어 다스리면 추운 겨울을 녹이는 따스한 온기가 되고 밥을 짓는 생명의 불꽃이 된다. 우리의 감정 또한 그와 같아서 무작정 터뜨리거나 무조건 참는 것이 아니라 그 뜨거운 에너지의 방향을 내면으로 돌릴 때 비로소 영혼을 밝히는 환한 등불로 탈바꿈한다. 어리석은 이는 가슴에 박힌 가시를 원망하며 평생을 아파하지만 깨달은 이는 그 가시가 박힌 통증을 통해 자기가 살아있음을 느끼고 그 아픔의 근원을 추적하여 영원한 생명의 줄기를 찾아낸다. 이것은 마치 조개 속에 박힌 작은 모래알이 살을 찌르는 고통을 이겨내고 눈부신 진주를 빚어내는 과정과 같다. 우리 삶의 온갖 비루한 일들과 구차한 인연들은 사실 영혼이라는 진주를 키우기 위해 우주가 던져준 필연적인 모래알들이다. 그러므로 지금 나를 찌르는 그 날카로운 통증을 외면하지 말고 그 통증이 가리키는 진실의 방향을 고요히 따라가 보아야 한다. 거친 숫돌에 비벼질수록 칼날이 예리해지듯이 세상의 온갖 모진 풍파는 우리 마음의 날을 갈아 세상을 꿰뚫어보는 밝은 눈을 선물한다. 사람들은 죽음 뒤에나 천국이 있다고 믿지만 진짜 천국은 지금 당장 나를 괴롭히는 그 지옥 같은 생각들이 사실은 실체가 없는 하얀 연기와 같음을 깨닫는 그 찰나에 바로 이곳에서 펼쳐진다. 먹구름이 아무리 하늘을 뒤덮어도 그 너머의 태양은 단 한 번도 빛을 잃은 적이 없듯이 우리 마음의 본래 모습 또한 온갖 번민의 구름 아래서 변함없이 황금빛 자비를 갈무리하고 있다. 시련은 그 구름을 흩어버리는 강력한 바람이며 고통은 깊은 잠에 빠진 거인을 깨우는 우렁찬 천둥소리다. 인생의 황혼에서 마주하는 진실은 우리가 그토록 미워하고 밀어내려 했던 그늘이 사실은 빛의 존재를 증명하는 가장 강력한 증거였다는 사실이다. 그림자가 짙다는 것은 그만큼 등 뒤에 태양이 눈부시게 타오르고 있다는 뜻이며 마음의 고통이 깊다는 것은 영혼이 그만큼 거대한 평온을 품을 준비가 되었다는 신호다. 사람들은 꽃이 지는 것을 보고 슬퍼하지만 지는 꽃잎은 땅으로 돌아가 다음 계절에 더 크고 화려한 생명을 길러내는 자비로운 퇴장일 뿐이다. 이처럼 우리를 울게 했던 상실의 아픔과 이별의 슬픔은 사실 더 큰 세계로 나아가기 위해 낡은 자아를 허물어뜨리는 성스러운 해체의 과정이다. 낡은 집을 허물어야 새 집을 지을 수 있듯이 고통이라는 망치는 우리를 가두고 있던 고집과 편견의 벽을 사정없이 깨부수어 무한한 우주의 숨결이 가슴 속으로 스며들게 한다. 벼랑 끝에 선 절박함이 없다면 누가 감히 지혜의 날개를 펼칠 생각을 하겠는가. 삶의 무게가 우리를 짓누를 때 그것은 우리를 무너뜨리려는 무게가 아니라 더 깊은 땅 속으로 뿌리를 내려 흔들리지 않는 거목이 되게 하려는 우주의 정교한 배려다. 깊은 계곡일수록 맑은 물이 흐르고 산울림이 멀리 퍼져나가듯 번민의 골짜기가 깊은 사람일수록 그가 내뿜는 자비의 향기는 더욱 멀리 세상을 적신다. 우리는 평생 나라는 환상을 가꾸기 위해 애쓰며 살아가지만 사실 참된 평화는 그 환상의 거품이 터져 전체라는 거대한 바다와 하나가 될 때
비로소 찾아온다. 이것은 마치 시냇물이 제 이름을 버리고 바다에 몸을 섞음으로써 비로소 영원한 생명을 얻는 것과 같다. 고통은 우리에게 그 내려놓음의 지혜를 가르치는 가장 무서우면서도 가장 자상한 스승이다. 이제 그 스승의 손을 잡고 고요히 어둠 속으로 걸어 들어가 보아야 한다. 그곳에서 우리는 단 한 번도 꺼진 적 없는 내면의 불꽃을 발견하게 될 것이며, 그 불꽃은 온 세상의 고통을 태워 눈부신 깨달음이 꽃으로 피워낼 것이다. 우리가 그토록 아파하며 쥐고 있던 가시는 사실 잠든 영혼을 깨우기 위해 하늘이 보낸 사랑의 화살이었음을 그 고통의 끝에서 비로소 깨닫게 된다. 결국 괴로움이라는 이름에 거친 돌밭을 지나온 발걸음이 멈추는 곳은 애초에 고통도 깨달음도 따로 없었던 텅 빈 평온의 자리다. 사람들은 평생 번뇌라는 독을 버리고 볼이라는 약을 얻으려 애쓰지만, 지혜의 눈으로 보면 독이 곧 약이며 약 또한 본래 독에서 왔음을 깨닫게 된다. 파도가 잦아들어야 바다가 보이는 것이 아니라, 파도가 곧 바다에 몸짓이듯 우리를 뒤흔들던 마음의 소동들은 사실 진리의 바다가 살아있음을 증명하는 장엄한 율동이었다. 이제껏 나를 찌르던 가시를 원망하며 보낸 세월은 사실 자기가 자기 그림자를 밟고 아프다고 비명을 지르던 어리석은 연극과 같았다. 거울에 비친 가짜 모습에 연연하던 마음을 거두어 거울 그 자체를 바라볼 때 온갖 비루한 현실은 어느덧 눈부신 축복의 꽃가루로 변하여 온 우주에 흩날린다. 이것은 마치 캄캄한 밤에 밧줄을 뱀으로 착각하여 공포에 떨다가 등불을 켜고 그것이 단지 밧줄이었음을 확인하는 순간 모든 두려움이 연기처럼 사라지는 것과 같다. 고통은 우리를 파괴하는 적이 아니라 우리가 만든 가짜 나라는 감옥을 부수고 참된 자유로 이끄는 자비로운 파괴자였다. 삶의 마지막 골목에서 마주하는 침묵은 더 이상 외로움이 아니라 온 우주의 지혜가 소리 없이 내리는 눈처럼 가슴에 쌓이는 성스러운 충만함이다. 밖으로 향해 있던 욕망의 눈을 감고 내면의 심연을 들여다볼 때 그곳에는 생사라는 거친 파도에 단 한 번도 젖지 않은 금강석 같은 마음이 찬란하게 빛나고 있다. 우리는 그동안 이 빛나는 보석을 두고 밖에서 깡통을 들고 구걸하던 거지와 같았다 하지만, 마지막 골목의 어둠은 역설적으로 그 보석의 빛을 가장 선명하게 드러내어 자기가 원래부터 모든 것을 가진 주인이었음을 일깨워준다. 늙어가는 것은 낡아가는 것이 아니라 익어가는 것이며, 사라지는 것은 소멸하는 것이 아니라 근원으로의 장엄한 합류이다. 이제 골목 너머의 수평선에서는 생과 사라는 구분이 무의미해지는 절대적인 하나의 세계가 펼쳐진다. 그곳은 태어남도 없고 죽음도 없으며 오는 것도 없고 가는 것도 없는 불멸의 바다다. 평생을 나라고 믿었던 이름과 형체는 그 바다 위에 잠시 맺혔던 물거품일 뿐이며, 거품이 터져 다시 물로 돌아가는 것은 물 입장에서는 아무런 손실이 아닌 지극히 당연한 순리다. 마지막 골목을 빠져나가는 그 뒷모습은 패배자의 퇴장이 아니라 모든 인연을 완성하고 영원한 평화로 돌아가는 승리자의 장엄한 행진이다. 고통은 꽃이었고 번뇌는 곧 등불이었음을 이제야 온몸으로 증명하며 고요히 미소 짓는다.